유노라인 나 자신을 믿을 수가 없어서 금식은 걱정도록 하겠습니다 절대 금식 일단 눈앞에 붙여놓고 안녕하세요 밥이 아니에요 미안해요 잘 보이는 곳 오늘 아침도 경수가 없기 때문에 제가 또 정신을 깜빡 놓아버릴 수도 있거든요 금식해야 하는 몸뚱이가 맞는 것 같긴 하다 뭔가 또 살찐 것 같잖아 약고기 빨리 오세요 놀아 놓쳤어 공채니 약간은 붙일 뻔했는데? 도백을 먹어야겠다 제발 엄마가 밥 먹었으면 될 수 있겠어? 너무 양념 비싸다 아! 아! 아파! 아! 아파! 아! 아파! 안녕하세요. 오랜만에 있는 놀이관. 잘 나가. 다 올라왔을 것 같은데 혹시. 아! 영광의 상처. 구멍 나셔. 나도 허벅지에 궁금했어. 원래 잘 안 울다는 애인데? 차 타면. 안 울다라 우네. 무섭지. 어떡할. 병원 도착했습니다. 가줘. 안녕. 얘 땀 포크 샀어요. 아! 진짜요? 짠. 발톱을 못 깎아서 다 가르치습니다. 짠. 잘 샀네. 잠시만 기다려주세요. 고맙습니다. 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 힘이 장사가 됐는데요? 네. 비슷한 모습이고. 여기도 역시. 어마어마합니다. 양 자체가. 엄청나게 껴있는데. 이빨은 좀 최소한으로 뽑고 다 쓸 수 있는 상태였으면 좋겠다. 약간 희망사항이에요. 겁을 엄청 막아가지고. 우산이. 몸이 빳빳하게 굳어있거든요? 혹시나 튀어나가지 않게만 좀 잘 잡아주세요. 마취 깨고 나면. 애기들 속이 안 좋아서. 으구구. 이런 것. 발 왜 나왔냐? 발 나왔더라고? 응. 이 녀석. 발 넣어라. 오드리 몸무게 4.8kg래요. 오빠가 진짜 오랜만에 4kg때 진입했어. 여덟살이요. 벌써? 오드리랑 처음 만났을 때가. 대다살살. 네다섯살. 맞지? 맞아 맞아 맞아. 시간이 이렇게 많이 지났어 애기야. 심근 비대병. 그건 음성. 문제없는 것으로 나왔고요. 요기 다르죠? 음. 그리고 여기가 부러져 있어요. 네. 아. 그래서 저거는 뽑으려고 하면. 이건 이제 이거 여기가 부러진 상태에서. 얘도 흡수가 좀 진행 중이에요. 근데 이제 아까. 어. 반대편 상태로 넘어가서 보면. 여기 까만색 라인이 없어지고. 찌글찌글해지고 엉기는데. 다른 애들은 다 주변에 까만색 라인들이 보여요. 앞에 앞다리. 그 발톱은 저희가 좀 잘라놨어요. 아. 감사합니다. 감사합니다. 어깨 위에 한 대만 마줄게요. 이거 마취했을 때 심박스도를 개방할 수사예요. 메롱. 어둘이 돌아왔습니다. 아직은 자기 정신이 아니래요. 고생했어. 눈에도 지금 젤을 발라놓은 상태입니다. 마취할 때 눈을 뜨고 있기 때문에. 눈마른 방지용으로 젤을 발라놓은 거라고 합니다. 아무튼. 오무게는 이제 업데이트가 안 된 거죠. 아까 제 걸로. 오무게. 혹시나 빠진 줄 알고 좋을 거였죠. 빠진 게 아니었구나. 깨끗한 거구나. 아따였네 오빠. 너는 좀 많이 쪄서 왔을 줄 알았는데 그렇게. 깨우지 마라. 알았다. 설마 되는 거다. 오드리 젤리를 오늘에서야 실컷 만져보고 있어. 발바닥 엄청 까칠까칠해. 안 만져봤어? 응. 아직도 굳은 살이 많네. 고생 많이 한 손이야 아주. 도련님들 아주 그냥 촉촉한데. 잠에 오래 취해 있어요. 제발 가자 일어나. 못 살겠다. 어디 잠 못 잤어? 자석이 깨고 있습니다. 빨리 일어나. 집에 가자. 안녕. 어딜 돌아왔어? 어디야 여기? 저 오빠 저 병문 안 왔다 야. 왔어 봉지? 나왔다. 아이고 아이고. 비틀비틀하네. 아이고 아이고 아이고. 자식! 네 안녕하십니까. 내 실례를 다 잃지 않았을까? 잠시 것도 볼래. 아까 낮에 있었던 충격적인 일에 대해서 생각을 하고 있는 걸까? 여기 여러분 비에 걸 contained sean은 건가 В 아직까지는 살짝 멍하구요 진통제 효과 때문에 아직도 풀동공입니다 안쓰럽지만 귀엽다 어쨌든 오늘 전신 마취를 했고 또 잇몸도 절개했던 발치술술이었어서 일주일 정도는 항생제랑 진통제 먹고 요양해야 될 것 같아요 그리고 치석도 이대로 자꾸 쌓이게 둘 수는 없어서 양치 연습도 얼른 시작해봐야 될 것 같아요 이렇게 오드리 뽑아온 이빨까지 챙겨주셨어요 이빨 완전 쪼끄맛죠? 그리고 병원비도 어마어마하게 나왔습니다 이래서 평소에 양치를 잘 시켜줘야 한다는 거 만지, 봉지, 유지, 요지 오드리 먼지 봉지 유지 요지 오드리 먼지 봉지 유지 요지 오드리 먼지 봉지 유지 요지